আল্লাহ রাব্বুল আলামিনে ফরমাইন, "وإذا تليت عليهم آياته زادتهم إيمانا।" মুমিনে যে সময় আল্লাহর আয়াত হুনে, তার সম্মুখে যখন তিলাওয়াত করা অয়, পড়া অয়, বুঝানি অয়, তার ইমানের মধ্যে বৃদ্ধি ঘটে, ইনক্রিজ ঘটে, ইমান বাড়ে। তো ইমানদারে আল্লাহর মাত হুনলে ইমান বাড়িতো, আল্লায় কইন। অউ আমরা দিনর মাতো বইছি অকল, ইনো বইলে ইনশাআল্লাহ আমারও ফায়দা, আপনারারও ফায়দা, যদি নিয়ত বাদ না থাকে। আর কুনু সময় হুননেওয়ালার নিয়ত বাদ থাকলেও কুনু সময় আল্লায় বালা বানাইয়া দিলাইন, মগর কনেওয়ালার নিয়ত বালা অওয়া লাগবো। কনেওয়ালার নিয়ত বাদ থাকলে কিন্তু রিস্ক আছে। এলে আপনারা অউ জন্য বইয়া যে হুনরা, আপনারা কুনু রিস্কও নাই। বালা নিয়তে আইনতে লাল অইয়া যাইবা, বাদ নিয়তে আইলেও আল্লাহর নবীয়ে ফরমাইতরা, কেউ যদি অলা নিয়ত লইয়া আয় যে আচ্ছা মানুষ বইছইন বা আমিও বই, ওয়াজ ইতা হুনলে হুনমু, না হুনলে নাই, তবুও বাকি বালা মানষর খাতিরে আল্লায় হেরারেও দিলাইবা। সুবহানাল্লাহ, জোরে কইন না। আর মাতনেওয়ালা বড় রিস্কও আছে, তাইন যদি আবি যাবি নিয়ত করইন তে তান খবর তাইনও জানইন। এইন বাঁচবার সুরত কম। এরলাগি ওয়াজ হুনা একবারে সুজা, ওয়াজ করা কঠিন। ওয়াজ হুনাত কুনু রিস্ক নাই, ওয়াজ করাত বউত রিস্ক। ওয়াজ হুনরায় ভুল হুনিয়া গেলেও তার ক্ষতি অইবো, আর কররায় ভুল করলে হাজার মানষর ক্ষতি অইবো। মানইন নি ইখান? তোরা জোরে কইন চাই। ওয়াজ করবার আগে কিতাব চাওয়া লাগে, আয়াত কুরআন শুদ্ধ করি দেখা লাগে, হুনবার আগে ইতা কিছু লাগে নি? কইন না? কুন্তা লাগে না। আইয়া না মাতি বই রইন না, হুনা অইছে। কিন্তু করতে অইলে অলা আন্দু সান্দু ওয়াজ করা যাইবো নি? কোরআনর গলত তর্জমা কইলেও গুনা অইবো, হদিস ভুল পড়িলেও গুনা অইবো, ভুল মাত মাতলেও গুনা অইবো, নিয়ত বাদ থাকলেও গুনা অইবো। গুনা অইবার লাইন এন এক ফারা। আর হুননেওয়ালার কুনু গুনার লাইন কম নাই বললেই চলে। কই আর ই মাত বুঝছইন? কুনু মাত ইশকাল অইলে জিকাউক্কা, আমি বুঝাইয়া দেওয়ার চেষ্টা করমু ইনশাআল্লাহ। ওয়াজ হুনাত কুনু রিস্ক নাই, করাত বউত রিস্ক। আর করনেওয়ালা যদি সহি অইতা পারইন, নিয়ত বালা থাকে, তে তান সওয়াবরও কুনু সীমা নাই। সুবহানাল্লাহ। আর যদি এন পাও পিছলে, তে বড় ক্ষতি আছে। এরলাগি আল্লার নবী সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামে দোয়া কররা, "আল ইমামু দামিনুন ওয়াল মুআজ্জিনু মুতামানুন।" মসজিদর ইমাম সাব অউক আর রাষ্ট্রর ইমাম অউক আর সব অউক, মসজিদর ইমাম থাকি শুরু করিয়া যাবতীয় ইমাম অকল অইলা জামানতদার। ওয়াল মুআজ্জিনু মুতামানুন, আর মসজিদর মুয়াজ্জিন অইলা আমানতদার। জামানতো কুনু জিনিস নষ্ট অইলে ভরিয়া দেওয়া লাগে, আর আমানতো নষ্ট অইলে ভরিয়া দেওয়া লাগে না। কাজে ইমাম সাব জামানতদার, যদি তান নমাজ নষ্ট অয়, সারা মুক্তাদির নমাজ নষ্ট। বুঝবায় নি মাত? এখন ই বেটার যদি নমাজ হাছাউ নষ্ট অয়, তে সারা উম্মতর ক্ষতি অইবো, জমাতর ক্ষতি অইবো। অউ আমার আল্লার নবী সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামে দোয়া কররা, "আল্লাহুম্মা আরশিদিল আইম্মাতা ওয়াগফির লিল মুআজ্জিনিন।" আয় আল্লাহ, দুনিয়ার সমস্ত ইমাম অকলরে সৎ পথ দেখাও। "ওয়াগফির লিল মুআজ্জিনিন", আর মুয়াজ্জিনদেরে তুমি মাফ করিয়া দেও। তার আমানতর মধ্যে যদি কুনু খেয়ানত অয়, তে হে গুনাগার অইবো। ও আল্লাহ, মুয়াজ্জিন অকলরে মাফ করিয়া দেও। আর ইমামে যদি কুনু ভুল করে, তে উম্মতর ক্ষতি অইবো, তারও ক্ষতি অইবো। কাজেই উম্মত বিপদে যাইবো, উম্মত বিপদগামী অইবো, জমাতর ক্ষতি অইবো। এরলাগি আল্লাহ, ইমাম অকলরে তুমি বেপথে যাইতে দিও না, তাদের সঠিক পথে তুমি রাখো। দেখরানি? তে ইমাম অইলে আল্লার নবীর দোয়া পাওয়া যায়। কুন জাগায় কিতা পাওয়া যায়? আল্লার নবীর দোয়া আছে ইমাম অকলর লগে। আল্লাহুম্মা আরশিদিল আইম্মা, আল্লাহ ইমাম অকলরে তুমি সঠিক পথে চালাও, রুশদ হেদায়ত দেও। আপনে তো বুঝবায় যে আমার ইমাম বেটার বেতন কম, গাউর হকলনে কম দামর এমপ্লয়ি অইলা ইমাম। কিন্তু নাই, সাইয়্যিদুল মুরসালিন রাসূলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কাছে ইমামর বড় দাম। ইমামে যে মুসল্লাত নমাজ পড়াইতরা, ইখান মুসল্লা কার? নবীর। যদি এই মহল্লাত নবীজির বাড়ি অইতো, আর আল্লার নবী জিন্দা রইতা, আপনারা কউক্কা, কুনু ইমামর লাগি নমাজ পড়ানি জাইজ অইলো নি অনে? মাতউক্কা না। নবী থইয়া কুনু বেটায় ইমামতি করলে নমাজ অইলো নি অনে? ও মাতো না? অইলো না অনে? নবী নাই করি তো ইন নমাজ পড়াইতরা না নি? তে নবীজি যদি আইজ আইতা দুনিয়াত, তে ইন মুসল্লা ছাড়া লাগলো অনে? অতএব ইমাম যে মুসল্লাত খাড়া, ই মুসল্লা কার? জোরে কইন কার? নবীর। দুনিয়ার মসজিদর যত ইমাম সাব অকল এরা নবীর কাম কররা, কইন সুবহানাল্লাহ। নবীর দোয়া আছে তারার লাগি। ইতা হকল বেটা আউর ইমাম অইন না। কোরআনে করিমো আল্লায় ইমামর মাত বিভিন্ন জাগাত মাতিছইন। এক জাগাত ফরমাইন, "আল ইয়াউমা নাদউ কুল্লা উনাসিম বিইমামিহিম।" কিয়ামতর দিন আমি সমস্ত কওমরে তাদের ইমাম সহ ডাকিমু। অবশ্য মুফাসসিরিনে কেরামে এর অর্থ বা তফসির ব্যাখ্যার মধ্যে বিভিন্ন কথা লেখছইন। ইমামর এক মানা অইলো আমলনামা। কথা হুনরা নি? এক অর্থ কিতা? আমলনামা। কিতা অর্থ কইলাম? ও আল্লায় কর, "ইয়াউমা নাদউ কুল্লা উনাসিম বিইমামিহিম।" আমি কিয়ামতর দিন প্রত্যেক মানষরে তার আমলনামা সহ ডাকিমু, "তুমার আমলনামা লইয়াও।" ও বা, ইনো খালি আতে আল্লার দরবার অইলে অ্যাটেন্ডেন্স দিলে অইতো নায়, লগে থাকবো ডায়েরি। কিতা নাম? Life diary. সারা জীবনের আমল লিপিবদ্ধ আছে ইখানের ভেতরে। ডাইন এক ধারো আছে গুনা, আর এক ধারো আছে নেকি। লা ইউগাদিরু সাগীরাতান ওয়ালা কাবীরাতান ইল্লা আহসাহা। এই কিতাবের মধ্যে একটা সগীরা গুনাও মিস যাইতো নায়, একটা কবিরাও মাইনাস অইতো নায়, সব লেখা। সব কিতা? লেখা। কইন না, সব কিতা? জোরে কইন, সব কিতা? ইখান সহ আল্লার দরবারো হাজির অইবা। আল্লায় কর কিতাব এখান দেওয়া অইবো আতো, দিয়া আনলে আল্লাহ রব্বুল আলামিনে কইবা, "ইকরা কিতাবাক, ও বন্দা, তুমার জীবনের আমলনামা অখান তুমি পড়ো।" ইখান লইয়া উবাইলে অইতো না, ইখান পড়া লাগবো। হুনতা নি মুরব্বি সাব, ও মুরব্বি সাব, ইবায় চাওয়াতো নায় আমার ই বুজুর্গ। কইয়ার হুনতরা নি কিতা কইয়ার? আমার আল্লাহ রব্বুল আলামিনে ফরমাইতরা, "খুলা কিতাব আপনার আতো দেওয়া অইবো, গুরা নায়।" আল্লায় ফরমাইন, "ওয়া নুখরিজু লাহু ইয়াউমাল কিয়ামাতি কিতাবান ইয়ালকাহু মানশুরা।" হুনবার লাগি বউক্কা অনো। সেফটা ওয়াজো আমরা এককলে বই না রে, তুমি তুমার ওয়াজ আলে ওয়াজ করো আর আমরা আমরার বয়াত। ইলা না। হুনা কওয়া আমি বাদে ধরাইমু, দুই এক মাত আপনার আমারে কওয়া লাগবো। ওয়াজর শেষে 5 মিনিট টাইম দিমু, আপনারা ওয়াজ করবা। কিলা জানইন নি? অউ জিকাইমু, কেউর কুনতা জিকাইবার আছে নি? আমার ই ওয়াজর মাঝে কুনু মাত বুঝছইন না, ইলা আছে নি? অইলে খাড়া অও। অউ খেয়াল করি হুনইন যেন। বাদে 5 মিনিট দিমু। ও বা, অউ খেয়াল করিও। খালি মাইক টিপিলে অইতো নায়, আন্দু সান্দু। Be careful. Sound বাড়াইবায় না আউরি, নাইলে ওয়াজ তুমি করবায়, আমি বাদ দিলাম। আমি আপনার আল্লার আয়াত পড়িয়ার, আমার আল্লাহ রব্বুল আলামিনে কোরআনে করিম সূরায়ে বনি ইসরাইল 15 পারাত ফরমাইতরা, "ওয়া নুখরিজু লাহু ইয়াউমাল কিয়ামাতি কিতাবান ইয়ালকাহু মানশুরা।" প্রত্যেক মানুষের, এর আগর আয়াতো আরো ফরমাইছইন, "ওয়া কুল্লা ইনসানিন আলজামনাহু তাইরাহু ফি উনুকি।" প্রত্যেকটা মানুষ, নারী এবং পুরুষ, প্রত্যেকর গ্রীবালগ্ন, মানে গলার সাথে ঝুলন্ত থাকবো তার আমলনামা, ছুটিয়া যাইতা পারতা নায়। এখন চুরি করিয়া, নিশা খাইয়া, বাদ মাতিয়া, গুনা করিয়া তো হরিয়া আইতরা বাড়িত, কিয়ামতর ময়দানো হরা যাইতো নায়, আমলনামা আল্লায় গলার সাথে লটকাইয়া দিবা। ওবায় চাইন, আমলনামা আল্লায় কানো লটকাইবা? গলাত। কইন না কানো? ইতা কোরআন পড়িয়ার, মাত বুঝিও ভাই অকল। উনুকুন মানা গর্দনা। আল্লায় কইতরা, "ফি উনুকিহি", তার গর্দনার সাথে লটকাইয়া দিমু। অউ অনো লটকাইল থাকবো আস্তা আমলনামা। এর বাদে আল্লায় ফরমাইন, "ওয়া নুখরিজু লাহু ইয়াউমাল কিয়ামাতি কিতাবা।" কিয়ামতের দিন আমি তার জন্য বাইর করমু এক কিতাব, ইয়ালকাহু মানশুরা, যেখান বন্দায় দেখবো খুলা। আমরারে যে সময় মানষে গিফট দেইন কুনু কিতাব, কোরআন শরীফ দেইন হাদিয়া হাফিজ সাবরে, বা কুনু কিতাব দেইন, এখান প্যাকিং থাকে, বাড়িত নিয়া আমরা খুলি কালারিং কাগজ দিয়া। কিয়ামতর ময়দানো ইলা কালারিং কাগজ দিয়া প্যাকেটিং থাকতো নায়, খুলা কিতাব দিয়া আল্লায় কইবা, "ইকরা কিতাবাক, ও বন্দা, তুমার জীবনের আমলনামাখান পড়িয়া হুনাও।" "কাফা বিনাফসিকাল ইয়াউমা আলাইকা হাসিবা।" তুমার জীবনের হিসাব লওয়ার লাগি আল্লাহ রব্বুল আলামিনউ যথেষ্ট। আল্লাহু আকবার। কইন জুরে, আল্লাহু আকবার। আল্লাহ কইবো, "হিসাব দেও, পড়ো অখান।" তখন পড়া লাগবো। আইজ বউত গুনা আমরা ইলা করিলিয়ার, যেখান মানষর সামনে আইলে বড় শরম, কিন্তু আল্লাহ রব্বুল আলামিনর সামনে ইখান পড়িমু কিলা? বিয়া বাড়িত গিয়া, কুটুম বাড়িত গিয়া, আত্মীয়র বাড়িত গিয়া, মামার বাড়িত গিয়া, স্কুল কলেজর ফাংশনর দিন গিয়া, আজে বাজে জানা অজানা কত হাজার গুনার মধ্যে লিপ্ত অইযাই। কিয়ামতর দিন ইতা সারা আমলনামাত যখন লেখা থাকবো, আল্লার সামনে পড়া লাগবো। এই যে ওয়াজ খাটের না নি আপনারা? হ্যাঁ, ইতা মিছা মাতিয়ার নি? কইয়ার ভুল মাতিয়ার নি, হিসাবে মাতিলাম না। কোরআন শরীফর মাত মাতিয়ার, ভুল অইলে কইন না, মুসলমানি রইতো নায়। হুশ করইন জানি। বইতে কিছু চেতনা লইয়া বওয়া লাগবো। হবর ছাড়িয়া বইলে অইতো নায়। কইয়ার ওয়াজ খাটের নি নাই? না খাটলেও ইখান কইমু, কারণ ইটা আল্লার কালাম। তে লড়াচড়া করইন কি খাটের যদি? হউ, ই ভাইয়ে মাঝে মাঝে লড়ইন কি? এনো। ও ভাই, বং সং করিও না বাবা। ইতা আমি কিন্তু আর টেপ রেকর্ডও চালু দিছি নি, খালি মানে বাজিবো। আমি তো আপনারার মুখেদি চাইয়া চাইয়া মাততাম, যেন আল্লাহ তাআলায় জুগাইয়া দেইন। অউ কইয়ার, অউ আমলনামা সহ আল্লায় ডাকিবা, অইন্য আয়াতো কইতরা, "ইয়াউমা নাদউ কুল্লা উনাসিম বিইমামিহিম।" প্রত্যেক মানষরে তার আমলনামা সহ ডাকমু, অখান লইয়া আয়, পড় অখান। বেটাও আর বেটিও, বিয়ার আগে মরো আর বিয়ার বাদে মরো, রাড়িও আর বিধবাও, স্বামীর বউও আর না স্বামীহীনও, পুরুষও আর নারীও, মুরব্বিও আর জোয়ানও, মেসাবও আর পাবলিকও, যেইন অও না কেন, তুমার আমলনামা সহ আল্লায় ডাকিবো, আল্লার সামনে সারা জীবনের আমল পড়িয়া হুনানি লাগবো। বউত বড় কথা ইটা, বউত বড় কথা ইটা। আর আরো এক অংশ মুফাসসিরিন, কোরআনর ব্যাখ্যাকর্তা অকলে ফরমাইতরা, ইমামর অর্থ অইলো লিডার, সর্দার। প্রত্যেক গাঁওর সর্দার যেইন, এন সহ ডাকিবা আল্লায়। যেইন যেনে মানিতা, যেইন যেনে মানিয়া চলতা, এনে ডাকবা, তুমার অগুইন লইয়া আও। বুঝবায় নি? অউ নবী অকলরে তান তান উম্মত লইয়া আল্লায় ডাকিবো। আরো যান করে যেইন থাকইন। অলা কেউ অমুক দেবতা মানইন, আরেকজনে আরেক দেবতা, অলা যার যারই মানষে আলাদা আলাদা মান্যবর বানাইলিছইন না, এনে সহ ডাকা অইবো। কোরআনে করিমর আরো এক আয়াতে থুড়া ইঙ্গিত দের অখান। وإذ تبرأ الذين اتبعوا من الذين اتبعوا ورأوا العذاب। দুনিয়াত থাকতে যারা যার ইবাদত করতো, যার কথা হুনতো, ইগে ভুল পথে পরিচালিত করছে তো, কিয়ামতর দিন তখন হিগিয়ে কইবো, "ও ভাই, তুইন আমার কথা হুনিয়া যেতা গুনা করছলে, যেমন শাহরুখ খান, সলমান খান, আরো অমুক তমুক কিগুইন আছইন, ইতায় অমুক গানর অ্যাডভার্টাইজ দে, অমুক মদর বোতলর অতা হতা অ্যাডভার্টাইজ দিয়া কয়, অগু খা।" বুঝবায় নি? তো আমার ভাইয়ে জুশে অগু কররা, গুনা না সওয়াব ইতার বাজুত নাই। কিয়ামতর দিন অউ এটা এক্সাম্পল কইয়ার। এই টাইপে যারার কথা হুনিয়া যারা বিপথে যাইবো আর কিয়ামতর দিন এরা তখন হেরার গেছ থাকি নিজর জুদাই, নিজর আলাদাগিরে এলান করবো। কইবো, "ও ভাই, তুইন আমার কথা হুনিয়া বেপথে গেছত রে বা, আমার কাছে কুনু দলিল আসলো না, এরলাগি আমারে ঠেকাইস না, আমি তোর লগে নাই।" আল্লায় কইরা, "ওয়ারাআউল আযাব", আর সারা এক লগে আল্লার আযাব দেখিয়া ডরাইবা ইখান। অউগিয়ে কইবো, "আমি ইতার লগে নাই।" কইতে কইতে হকল বড় লিডার যেগু শয়তান, হে অ্যানাউন্স করবো বুলে, "আমার এক এলান আছে কিয়ামতর ময়দানো।" কিতা আছে? এলান। কারণ দুনিয়ার সারা মানুষ যেবলা দুজখো যাইবার ফয়সালা অইবো, তখন তো সবে গালিয়াইতা চাইবা কারে? শয়তানরে। কইবো, "অউ অগিয়ে ইতা করাইছে, গান হুনাইছে, বাজনা হুনাইছে, আল্লা থইয়া অইন্যান্য আপনার মাবুদ অকলর উপাসনা করাইছে।" সারাউ তো শয়তানর বায় গালি দিবা না নি? কউক্কা না? তো হুনইন হে কিতা কর। আল্লাহ রব্বুল আলামিন জাল্লা শানুহু আম্মা নাওয়ালুহু সুবহানাহু ওয়া তাআলায় ফরমাইন, وقال الشيطان لما قضي الأمر। যে সময় সব ফয়সালা অই যাইবো, দুজখ বেহেস্তর, অউ হে কইবো, "তুরা আমার এখান মাত হুনো বা হকলে।" হে কইবো, "إن الله وعدكم وعد الحق।" আল্লায় তুমার তান লগে সাচ্চা ওয়াদা করছলা, গুনা থাকি বাঁচিয়া রও, জন্নত পাইবায়, নেকির কাম করো, বেহেস্ত পাইবায়, দুজখ থাকি মুক্তি লাভ করবায়, আল্লার মাগফিরত পাইবায়। আল্লার ওয়াদা সাচ্চা। "ووعدتكم فأخلفتكم।" আর শয়তানে এক ওয়াদা করছলো, হে কইবো, "আমিও এক ওয়াদা করছলাম, ইটা আমি খেলাফি করিলিয়ার, পারতাম না।" বুলে, "হে, তুই ইতা করলে কেনে?" গালিয়াইতায় তো, অউ হে কইবো, "এই, সাবধান, আবি যাবি মাতিও না।" "وما كان لي عليكم من سلطان إلا أن دعوتكم।" আমি যে সময় তুমাদেরে গুনার দিকে, লউনর দিকে, হারাম পথে, হারাম গেজা, হারাম ইনকাম, নাজাইজ পথ, মতর দিকে ডাকিছলাম, আমি কিন্তু আসমানি কুনু দলিল, এভিডেন্স, কুনু কিতাব তুমাদেরে দেখাতে পারি নাই। হাছাউ দেখাইছলাম? আইজ পর্যন্ত যে মানুষ বিভ্রান্ত করে, শয়তানে নিয়া কুনু আয়াত পড়িয়া হুনাইছলো নি বুলে, "অউ আয়াত আছে, অউ আয়।" কউক্কা না? অউ হে কর, আমি তুমাদেরে কুনু প্রমাণ কিন্তু দেখাইছি না। "وما كان لي عليكم من سلطان", আমি তুমাদের সামনে কুনু ডকুমেন্ট দেখাইছি না। "إلا أن دعوتكم", একমাত্র তুমরারে মুখ দিয়া ডাকছি, ওদিকে আও, মজা পাইবায়, আরাম পাইবায়, স্বাদ পাইবায়, গান হুনবায়, ডান্স করবায়, হাজা গুজা করবায়, মজা লাগবো। করো, খালি ডাকছি, আর তো কিচ্ছু নাই। "ফাস্তাজাবতুম লি", তুমরা আমার ডাক হুনিয়া জুয়াব দিছো। অথচ নবী অকলে কোরআন হুনাইয়া, হাদিস হুনাইয়া, শরীয়ত দেখাইয়া, আল্লার মাত মাতিয়া ডাকছইন, হিবায় পাত্তা দিছো না। আর আমার মুখর ডাকে আইছো। কাজেই "ফালা তালুমুনি ওয়ালুমু আনফুসাকুম", আমারে গালাগালি করিও না, তুমিতাইন তুমারে দোষারোপ করো নিজরে। আমি শয়তানর ডাক হুনিয়া আইলায় কেনে, হে কইবো। কথা বুঝরানি ভাই অকল? আইজ যে ভাই অকলে দিলর মজায়, তাড়নায় আমরা আন্দু দৌড়াই, আল্লায় মাফ দেও। হিনো গেলে শয়তানে কইবো, "আমার ডাক হুনিয়া আইছলায় কেনে? আমি তো তুমার কিছু করতাম পারতাম নায়, কুনু আয়াত তো আমি হুনাইছলাম না, কুনু হাদিস তো আর পড়িয়া হুনাইছি না। আমার কথা মানলায়, আই গেলায়, এরলাগি আমারে দোষী সাব্যস্ত করিও না।" "মা আনা বিমুসরিখিকুম ওয়া মা আনতুম বিমুসরিখিয়্যা, ইন্নী কাফারতু বিমা আশরাকতুমুন।" আমি তুমরার কুনু আযাবও হরাইতাম পারতাম নায়, তুমরাও আমার কিচ্ছু করতায় পারতায় নায়। আর তুমরা যেতা শিরকি, কুফরি, ফাসিকি গুনাহ করছো আল্লার লগে, ইতা আমিও অস্বীকার করিয়ার। হাছাউ তো, শয়তানে জীবনে এক ফুটা মদ খাইছে না, কুনুদিন আল্লার লগে শিরিক করছে না। অউ এক মাত কিতা যে বাবা আদম আলাইহিস সালাতু ওয়াস সালামরে দেখাইয়া আল্লায় কইলা, "অনো সইজদা কর বায় ফিরিয়া", করছে না। অউ তো এক গুনা হে করছে, আর মদ খাইছিল নি? সিনেমা কতখান শয়তানে বানাইছিল নি? সারাউ তো মানষে করছে। সারা কে? কইন না? কে ভাই? মানষে। তে আমার ভাই অকল আর বুজুর্গ অকল, আমি কওয়াত আছলাম ইমাম অকলর কথা। আর ইমামর এক মানা অইলো নেতা, সর্দার। অউ যারা বাতিল সর্দার, নাজাইজ নাহক সর্দার মানে অইলো এরারও খবর আছে। এরলাগি সর্দার ঠিক করতে আপনে সঠিক ব্যক্তি চাইয়া করতা। পীর মানলেও সাচ্চা পীর মানতা। অউ এক অর্থ অইলো ইমামর সর্দার আর লিডার, আর আরেক অর্থ তো কইলিছি আগে। কুনটা কইন চাই, ইয়াদ আছে নি কারোর? পয়লা কুর অর্থ কিতা কইছলাম? কিতা? জোরে কও। ইখান তো কইলাম বাদে, সর্দার, লিডার। আর ইমামিহিমর আরেক মানা কিতা কইছলাম? পয়লা কইছি। কেউর ইয়াদ নাই? আমলনামা। আমলনামা। অখন যদি ফাউরা শুরু করি, তুমি বাড়িত গিয়া কিতা ওয়াজ কইবা? আর এরলাগি তো দেখি খালি ফাতারে চাইতরা, অবায় চাইতরা, অবায় চাইতরা, কিছু হুরুতার আওয়াজও হুনতরা, অতা করি ওয়াজ হুনা অয় না। ইতা করি ওয়াজ হুনা অয় না। আর ইতা আয়াতর তর্জমা আলিম অকলে হিকছইন, অউলা আপনারার লাখান ধান কাটি কাটি হিকছইন। আপনারা ধান কাটিছইন, লুরিছইন, হ্যাঁ, চিরা কুটিছইন, আর কাচ্চা চিরা খাইছইন কত মজায়। আর মেছাব অকলে মশার কামড় খাইয়া খালি জপিছইন, অলা নায় নি মেছাব? জপতে জপতে কত মশার কামড় আর কত বিনিদ্র রজনী আর কত কষ্ট। এর বাদে আয়াত অগুন হিকা অইছে, তাও বাগে যোগে আবো হিকা অইছে না। সারা জীবন যাইবো হিকতে হিকতে। যত তফসিরর কিতাব দুনিয়াত আছে, ইখান হাবুনি পড়াত লাগলে এক আলিমর জিন্দেগি যাইবো গিয়া। বড় বড় তফসির যেখান আছে, তফসিরে রুহুল মাআনি, তফসিরে রুহুল বয়ান, তফসিরে মজহরি, তফসিরাতে আহমদি, তফসিরে বয়জাউই, বুঝবাইতরা নি? তফসিরে ইবনে কাসির, তফসিরে ফতুল কাদির, মাদারিকুত তানজিল, এরপরে তফসিরে কবির, খালি অউ মশহুর মশহুর যেখান অখান পড়িয়া শেষ করা যাইতো না। অতে দ্বীন হিকা অত একবারে সুজা নায় ও ভাই, পাক্কা মেহনত করি হিকা লাগে। অউ এরলাগি কইছি, ই যেইন দ্বীনর মাত মাতিবা, এইন রিস্কও বেশি। শুদ্ধ মাত মাতইন তে সওয়াবর কুনু সীমা নাই। আর তান পাও পিছলে তো উম্মতর ক্ষতি অইবো, এরলাগি নবীজি ইমাম অকলর লাগি দোয়া করছইন। যাই হোক, ই মাত রাখি দেই, আমি আপনারার খেদমতো আরো এক আয়াত তিলাওয়াত করছলাম। এই আয়াতে করিমার মধ্যে আল্লাহ রব্বুল আলামিনে দুই দল মানষর মাত মাতিছইন, যে এরার মাকাম আর রুতবা আল্লাহর কাছে বড় বুলন্দ অইবো, বড় সম্মানী অইবো। কয় দল? কউক্কা, কয় দল? ইটা অইলো জফাই জফাই ওয়াজ করলে করছো, লুকান এখান মনো রইবার নায়, উপায় নাই। আমার ভাই অকল তেমনে বইছইন আপনার বাদশা লাখান, অউ খালি হুনতরাউ, ইটা মনো রাখবার নিয়তও নাই। মাদ্রাসার তালবায় উস্তাদে পড়াইয়া যাইন, অলা হুনে আপনারার লাখান, আর বাদে বাড়িত বইয়া গিয়া জফে। ইটা আমরাও আটতে বইতে জফছি, আলহামদুলিল্লাহ, আটতে বইতে জফা লাগছে। অউ যেটা জফিছলাম থুড়া বেশ, ইটা আবো আল্লায় দিলে মুখস্থ আছে, অউ বয়াত কইতাম পারমু বউতটা, ইনশাআল্লাহ, যদি আল্লায় তৌফিক দেইন। অউ বচপনর পড়া, নহমিরর, ইলমুন নহর, কাফিয়ার, হেদায়ার, মিশকাতুল মাসাবিহর, তিরমিজি, বুখারী, আবু দাউদ, নাসাই, বিভিন্ন কিতাবর, উসুলুর শাশি, নুরুল আনোয়ার, মুখতসরে মাআনি, বিভিন্ন কিতাব। ওই সময় আমরা জফা লাগছে। আর জফি জফি যেখান রাখছলাম, অউ এর মাঝে কিছু জিনিস বেশি জফা অইছে করি বেশি দিন ইয়াদ আছে, আলহামদুলিল্লাহ। আর আল্লায় হকলর জেহেনো, যত আলিম উলামার জেহেনো, যত ভাই অকলর জেহেনো কোরআন, হাদিস, শরীয়তর কথা অকল সুরক্ষিত মাহফুজ আছে, আল্লায় অখনাইনতা জিন্দেগির আখেরি লামহা তাক, লাস্ট দিন পর্যন্ত ইগুলারে বাকি রাখউক্কা, কইন আমিন। এরলাগি মসজিদর ইমাম আর আলিম উলামার লাগি আপনে দোয়া করতা, নবীজিয়ে দোয়া করছইন। আমরা আলিমর লাগি দোয়া করতাম, তখন তাইন কুনু ভুল পাইতে অগু লগে লগে পোস্ট করবো। অউ নানি আমরার মিজাজ। কুনু মিয়া সাবর ভুল যুদি কুনু ভাইয়ে পাইলায়, তে ফেসবুক ছাড়া দমও লইতো নায়, পয়লা হনো লেখবো। অইতা পারে নি? কউক্কা না? অউ আমার সাবে খালি অবায় গল্লাস বায় চাইতরা। কুনু আলিমর ভুল পাইলে, এমনকি কুনু মুসলমানর ভুল পাইলে আপনে পোস্ট করতা না। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, দেও, "ওমান সাতারা মুসলিমান সাতারাহুল্লাহু ফিদ দুনিয়া ওয়াল আখিরা।" হাদিস হুনউক্কা, নবীজির হাদিস পড়িয়ার, বেয়াদব লাখান অইবা না, গুনা অইবো। সবতাতেই মাহরুম অইযিমু শেষে আমরা, আল্লায় মাফ দিন। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "ওমান সাতারা মুসলিমান সাতারাহুল্লাহু ফিদ দুনিয়া ওয়াল আখিরা।" যে মানষে কুনু মুসলমানর আইব দেখার বাদে অগু লুকাইয়া রাখবো, আড়াল করবো, ঢাকিয়া রাখবো, আল্লায় দুনিয়া এবং আখেরাত দুইও জাগাত তার দোষ ত্রুটিরে ঢাকিয়া রাখবা। ইতা বুঝাইলা? সুবহানাল্লাহ কইতা না? আপনার গুনা, আপনার দোষ, আপনার আইব যুদি আল্লার কুদরতর মাধ্যমে আড়াল করতা চাইন, ঢাকাইয়া রাখতা চাইন, লুকাইয়া রাখতা চাইন, তাইলে মুসলমানর দোষ দেখলে অগু ঢাকিয়া রাখউক্কা। আপনে ফেসবুকো পোস্ট আর হোয়াটসঅ্যাপো গ্রুপো শেয়ার করলে আপনার দুনিয়াও শেষ, আখেরাতও শেষ। যার গুনা আপনে পোস্ট কররা, হে কিমান তওবা করিয়া মাফ পাইয়া হারছে, আর আপনে আল্লার দরবারো ফাঁসিয়া হারছইন। অইন্য হাদিসো আর, কুনু মানষে যুদি কুনু মানষর দোষ দেখিয়া আর এর বাদেও দোষ কইয়া তারে শরম দে, আর অথচ হি বন্দায় তওবা করিয়া মাফ চাইয়া পাক অইযায়, তাইলে যতদিন এইন ই গুনা তাইন করছইন না, অতদিন আল্লায় তান মউত দিতো নায়। অউ গুনা তারে দি করাইয়া আল্লায় বরবাদ করবো। কিতা বুঝবাইছইন কউক্কা চাই এখন মাত। মাথা লাগতো, কিন্তু ফাঁকে ফাঁকে আই যাও না সামনে দিবা। সময় কমিয়া আছে, আর আছে মাত্র আধা ঘন্টা দোয়া সহ। ওইখান আচ্ছা, কোনটা? ই কথাটাও মিশকাত, বুখারী, শামীর হাওয়ালা দিয়া কওয়া লাগবো নি? সামনে আইয়া বইতা, জাগা খালি দেখতরা, কুনখান ওয়াজ অইতো আর কুনখান না ওয়াজও আমরা বুঝি না। ওয়াইজ যদি কওয়ানি লাগে নি যে তুমি যেন আগে আও, জাগা খালি। সামনে খালি আছে, অনো আইয়া বও না। অভ্যাস আমরা করে দি। আল্লার নবীয়ে ফরমাইছইন, "লা ইয়াজালুর রাজুলু ইয়াতাআখারু।" এক মানষর অভ্যাস অইলো খালি করে দি থাকা। কুনু মানষর থাকতে থাকতে হাত্তা ইয়াতাআখারাহুল্লাহু ফিন নার, অউ করে দি রইতে রইতে করে গিয়া দুজখো হামাইবো। আচ্ছা, যদি ধরাই উলাই, ইলা একজন করি তো শরম দিতাম না ইনশাআল্লাহ। যদি ধরাই উলাই আর পারইন না, তে আমি কিতা লগে লগে হাইলাকান্দির জেলখানাত হারাইয়া থইয়া যাইতাম পারমু? অত পাবার আমার আছে নি? অত আমরারে ডরাইন কি? আমরা ডরাইবার জিনিস নায়, আমরা মায়া করবার জিনিস। হ, ইনশাআল্লাহ, আলহামদুলিল্লাহ। কিতা ভাই, ইশারা আশারা কিতা দেও? আমরারে তো আর কুনবা ইশারা দেরাইন। ও ভাই দেও। অইছইন নি আপনারা? কইবা, আইজ আরেক হাসানো হওয়া শুরু অইলো। বিজালামি করলে তখন বিজালামি কিছু অইবো। হুরুতায় কিন্তু ওয়াজ শুরু করলাম, তো তারা লাগাইলা চিল্লান। ও, এখন ঠান্ডা অইছে নি কই? এখন আপনারা খালি লড়াচড়া কররা। ও, এখন আগেও জাগা আছে, পরেও জাগা আছে। যতখানো মাইকর আওয়াজ যার, যে ভাই বন্ধু আইবায়, আইয়া পিছনেও বইতে পারবায়, সামনেও বইতে পারবায়। আমরা কুনু মাইর দরকার করতাম না, ইনশাআল্লাহ। অইছে নি মাত? হুজুর, কউক্কা, আর কওয়া লাগবো নি মাইকো? ও কই দিলাম, যেগুলো বাদে আইবা, আগে আইবা, আগে আরো এক হারা বইতা পারবা, পিছনে বইতা পারবা। তো আমার ভাই অকল আর বুজুর্গ অকল, আল্লাহ রব্বুল আলামিনে, মাত আর দূরই আইছে, এখন আর আস্তে আস্তে যাই গিয়া। কওয়াত আছলাম যে কুনু মুসলমানর দুষ দেখলে ইখান আপনে পোস্ট করাত লাগইন না, আপনে যদি বুঝবাইন এক চান্স পাইলিছি, তে ইয়াদ রাখইন জানি আপনার জিন্দেগিত আপনারে দিও আল্লায় ইলা ভুল করাইয়া, আরো কেউরে দি চান্স লওয়াইয়া আপনারে বেইজ্জত করবো। মুমিনর ইজ্জতর বড় দাম আল্লাহর দরবারো। কথা বুঝলেন? এরলাগি বিশেষ করি মা বইনতর ইজ্জতর দাম আরো বেশি। কোরআন শরীফো আল্লায় ফরমাইতরা, "ইয়া নিসা আন-নাবি লাস্তুন্না কাআহাদিম মিনান নিসা।" হে নবীর বিবি অকল, ফুড়িন অকল, জানিয়া রাখো, দুনিয়ার অইন্যাইন্য মেয়েরার মতো তুমরা নায়। মুসলমান বেটিনেরাও দুনিয়ার অইন্য বেটিন্তর লাখান নায়। তুমি যুদি বিয়া বাড়ি, বাজারো, ঘাটো, ডাক্তরখানাত যাওয়া লাগে, তুমি তুমার শরীর ঢাকিয়া মার্জিত পোশাকে বারইয়া যাও, তুমি মুসলমান। তুমার বদন শরীর সৌন্দর্য অইন্য মানষে দেখতো না। আল্লায় কোরআনে করিমো ফরমাইন, "ওয়ালা ইউবদিনা জিনাতাহুন্না ইল্লা মা যাহারা মিনহা।" তুমার সৌন্দর্য থাকি শরীলর যে জাগা অটোমেটিক বারই যায়, না বারইলে উপায় নাই, অউ জাগা ছাড়া আর কুনু জাগা তুমি বাহির করিও না, আল্লায় না কররা। কারণ যুদি বার করো ইখান, তে নবীজিয়ে ফরমাইন, "লাআনাল্লাহুন নাজিরা ওয়াল মানজুরা ইলাইহি।" তুমার বদনর যে জাগা বার করবায়, মানষে দেখবা, এই বদনর উপরে আল্লার লানত পড়বো, আর যে দেখবো তার চকুর উপরেও পড়বো আল্লার লানত। পড়ইন নাউজুবিল্লাহ। আল্লার নবীয়ে ফরমাইন, "ইন্নাল মারআতা ইজা খারাজাত ইস্তাশরাফা শায়তান।" কুনু মুসলমান, কুনু দুনিয়ার মহিলা যে সময় সাজগুজ করি ঘর থাকি বারয়, শয়তানে চউখ তুলি তুলি শুধু চায়, কিলা ই মহিলার ইজ্জত নষ্ট করতো আর আরেকজনরে বরবাদ করতো, কিলা এনর ইজ্জত নষ্ট করতো, আরেকজনরে বরবাদ করতো। আর যে সড়কো যখন বারইবায়, তো আল্লায় ফরমাইতা দুনিয়ার সারা জোয়ান অকলরে, "ও নবী, তুমি আমার জোয়ান অকলরে কইয়া দেও, কুল্লিল মুমিনিনা ইয়াগুদ্দু মিন আবসারিহিম ওয়া ইয়াহফাজু ফুরুজাহুম, যালিকা আযকা লাহুম।" নবীজি, আপনে কইয়া দেইন সারা মুমিন পুরুষ অকলরে। কারে? পুরুষ অকলরে। ইয়াগুদ্দু মিন আবসারিহিম, তারা যাতে দুইওটা চউখরে নত করিয়া রাখে। আল্লার অর্ডার। কার অর্ডার? আল্লার। কইন না, কার অর্ডার? কইতে ডরাইতাম যে আল্লার নাম লইলে গৌতম রায় বেজার অইযিবা নাকি তার? এখন তান পাওয়ারও নাই, আর বেজার অইতাও নাই, আর অইয়াও লাভ নাই। আল্লাহ কইতে ডরাইতে, জুরে কইন না একবার আল্লাহ। অউ জামারি ভাই কইছে না। সামনে আইতা না বলে ডরাইলে। আল্লাহ কইতে যদি শরম করে, তে কিতা কইতাম আমরা? এবার কই চাই, আল্লাহ। তামাম মুসলমানে মুখ লাড়ক, আল্লাহ। ও আল্লাহ, আল্লাহ কইয়া জোয়ান ফুয়াইন হাজার হাজার, 47,000 মরিয়া আছিল, হুনরা নানি ফিলিস্তিন। জান দিয়া, জীবন দিয়া, ঘর বাড়ি বরবাদ অইয়া মাটির তলে মিশিতরা, মগর আল্লাহ কওয়া বাদ দিতরা না। হেরাও তো মুমিন নানি? আর আমরা বুই দুমা অকলও মুমিন। ও কিয়ামতর দিন ইগুইন দেখাইয়া যদি হিগুইনতে কইন, "ও আল্লাহ, ইতা কি জাতর মুমিন, রসগোল্লা খাইলা আর আমরা মরিয়া শহীদ অইলাম, ইগুইন বেহেস্ত দিতায়, তে আমরা কানো যাইতাম?" তো কি হালত অইবো যদি ইখান ইগুইনতে কইন? ফিটির ডান্ডা বন্ধ অইবো নি আমরার, কইন না? এরলাগি তুরা হাড় হবত করইন জানি, আল্লার নাম কওয়া পড়লে মহব্বতর সাথে কইন জানি। এমনেও তো আর আল্লাহ আমরার মুখে দিয়া আয় না, নাউজুবিল্লাহ, মুখো আলদা লাগি গেছে। খাইতে খাইতে আর গাফলত করতে করতে জিবরা উবরা ইতা গাড়ি, আল্লাহ মুখে দিয়া আয়ও না আমরার। সুবহানাল্লাহ, আলহামদুলিল্লাহ, ইতা আইতে দেখইন জানি টুট গাড়ি অই গেছে। ইতা গাড়ি টুট লইয়া যেবলা মউত আইবো, এত ইমান মুখে দি কিলা আইতো, অখান তো বড় কথা। ও ভাই, হক মাত বড় কড়া অয়, মনো রাখইন যেন। মাত হুনতে কড়া অইলেও এগুলা সাচ্চা কথা। এক মানষর দরাত্তি মুখে যদি লা ইলাহা ইল্লাল্লাহ আওয়ার অভ্যাস থাকে, তে যেদিন তার প্রচণ্ড পিয়াসে ধরবো, প্রচণ্ড যন্ত্রণায় ধরবো, প্রচণ্ড বেদনায় ধরবো, প্রচণ্ড তকলিফ, দুনিয়ার সবচেয়ে বেশি তকলিফে ধরবো, মানে মউতর সময়, তখনও তার কলিমা মুখে দিয়া আইবো, কারণ তার ই কলিমা আইয়া এই অভ্যাস আছে। আর যান মুখেদি কলিমা, সুবহানাল্লাহ, ইল্লাল্লাহ, ইতা আয়ও না, এন যেবলা পেটর বেদনায় ধরবো, বুকুর বেদনায় ধরবো, শ্বাসকষ্টে ধরবো, আজরাইল আলাইহিস সালামর কঠিন আতে ধরবো, তখন কলিমা মুখেদি আর আইতা নি? তা আনা কলিমা দম যাইবো, নাউজুবিল্লাহ পড়উক্কা। এলাই মুখ ইখানর আলদা হরাউক্কা। আল্লায় আমরারে তৌফিক দেউক্কা, কউক্কা আমিন। হযরত শেখ বদরপুরি রহমতুল্লাহি তাআলা আলাইহি ফরমাইতা, 5 মিনিটর ভিতরে ভিতরে, প্রতি 5 মিনিট অন্তর অন্তর একবার আল্লার নাম লও। আল্লার অলি অকলে আল্লাহ আল্লাহ করাইয়া মানষর দিল, মুখ, জবান, শ্বাস ওটা সাফ করিয়া গেছে। আমরার এখন জাম লাগিয়া আছে, এখন ইটা আল্লাহ কওয়ার বাদে মুখে দিবায় না। ইটা ঠিক নায়। যেন আল্লার নাম হুনবা, এমনেও লইতা, কেউ লর হুনলেও লইতা, অটোমেটিক লওয়া অইতো। কওয়া লাগতো নি আরেকজনরে যে কও। একজনে দুরুদ শরীফ পড়ের হুনলে আপনে পড়িতা। মুমিন তো এর নাম যে আল্লার নাম হুনলে আল্লাহ ইয়াদ অইতো। আল্লার জিকির হুনলে তার জিকির ইয়াদ অইতো। অগুর নাম নানি মুমিন? আল্লার জিকির হুনিয়া যদি তার মোবাইল ইয়াদ অই যায়, তে এগু মুসলমান অইলো নি? কউক্কা না। নমাজ আজান হুনিয়া আপনার দোকান ইয়াদ অইতো নি? আজান হুনিয়া আপনার খেত ইয়াদ অইতো নি? আজান হুনিয়া কারে ইয়াদ অইতো? আল্লারে, নমাজরে।